รายการต่อไปนี้เป็นรายการทั่วไปสามารถรับชมได้ทุกวัยCan Atipson Tondrak, or Lukov, graduated from the Faculty of Communication Arts, Chulalongkorn University in Bangkok, and received a Master of Arts in Theatre Directing from East 15 Acting School, London. Lukov is the founder of and teacher at the popular English tutoring school Angrits. He has his own unique style of teaching, successfully incorporating the atmosphere of a chic fashion runway into a fun and vibrant classroom environment.Lukov is universally adored by his students, who often trick him into treating them to a free meal. As a kid, he practiced English by himself. He believes that anyone can be great at English. If he can do it, you can do it. สนับสนุนโดย Printer Rico Serving People Better ลูกกอล์ฟอังกฤษรูมกลับมาแล้วนะคะความรู้ทางภาษาอังกฤษนะคะและความสนุกส่งตรงถึงหน้าจอทีวีนะคะทั่วประเทศนะแบบฟรีๆนะคะ All right let's begin I have to tell you guys something I'm so excited about today's guest วันนี้เป็นแขกที่รู้สึกตื่นเต้นมากๆนะคะเพราะว่า he is also my student เป็นนักเรียนของฉันด้วย and he's super famous ดังโคตรแฟนคลับเยอะมากๆนะคะยอด IG เยอะกว่าทั้งลูกกอล์ฟของส่วนตัวและรายการเรารวมกัน รวมใน Facebook เราด้วยยังไม่เท่าเขาเลยนะครับ Please welcome น้องแบงค์ทิติค่ะ เด็กผู้หญิงทั่วประเทศนะคะ and Indonesian fans แฟนจากอินโดอย่าหึง Thanks for being hereThanks for having me. Okay, okay. See, you learned something. Okay. คือต้องขอบอกก่อนเลยว่า this is your first time speaking English in front of the whole country. Are you nervous? ตื่นเต้นตื่นเต้น Yes. Okay, okay. But don't be. Okay. Because I think all your fans, แฟนของหนูนะฮะ will forgive you. Do you know what? No matter what you say, Bang. ไม่ว่าแบงค์จะพูดอะไรก็ตาม they will just go. Okay, now, let me go to English. So, do you like English now? Yes. Yeah? Okay, you think you feel more confident when you speak English? I think I'm more confident. มันก็กล้าพูดมากขึ้นอะไรเงี้ย Really? ใช่ Okay. มันแบบเวลาไปต่างประเทศก็ได้ใช้ When you were abroad last time, did you speak English at all? ได้พูดไหมครั้งที่แล้วอ่ะตอนไปเที่ยวอ่ะใช่ได้พูดครับโอเค so you think your English is better now yes I think okay it's better ต้องบอกก่อนว่า you came to me because you wanted to be good at English yes อยากเก่งภาษาอังกฤษ we spent 20 hours you know together คือใช้เวลาจริงๆประมาณ20ชั่วโมงประมาณแบบ10ครั้งด้วยกันอะไรอย่างเงี้ยสิ่งที่พี่บอกเด็กตลอดเคยรู้มั้ย learning English is like a journey สิ่งที่เราต้องทำคือเริ่มออกเดินคือแบงค์อ่ะเริ่มแล้วนั้นมีคนเคยถามว่าทำไมแล้วเรียนไปแล้วทำไม why can't he speak English now let's just think about this 20ชั่วโมงนี้จริงๆแล้ว it's less than one day do you know what I mean คือต่อให้มันจะเป็น10ครั้งก็ตามอ่ะเพราะว่าจริงเราเรียนภาษาอังกฤษมาแค่ less than one day ไม่ถึง1วันเนาะ no ดังนั้นคือ don't blame yourself you know just like enjoy the language แล้วก็ just keep practicing ดังนั้นวันนี้โอเคนะรู้เรื่องแล้วนะเราจะไปต่อเลยแล้วก็วันนี้แบงค์พูดมาผิดก็ผิดไปเลยครับเดี๋ยวแก้โอเคมั้ย you're not afraid anymore okay. okay now I'm going to ask you a few more questions are there any types of roles that you have never that you've never played and would like to ไม่เคยเล่นแต่อยากเล่น in Thai film I want to play น้ำพุโอ้คือน้องน้ำพุเป็นมันเคยมีภาพยนตร์ดังด้วยใช่เหมือนแบบว่าทุกคนต้องแบบได้อ่านหนังสือนอกเวลาของน้ำพุไว้เวลาเรียนอะไรเงี้ยถ้าเป็นเมืองนอกอยากเล่นบทไหน The Joker Why is that Because he's enigmatic Oh that's a great word okay yes. เป็นคำที่ดีแปลว่าอะไร enigmatic enigmatic that's a enigmatic แปลว่าอะไรแปลว่าแบบยากที่จะเข้าใจ okay such a difficult word okay เป็นคำที่ดีมากน้องได้เรียนไปหนึ่งคำก็ดีแล้วล่ะไปเมืองนอกก็แบบ enigmatic ฝรั่งก็จะได้รู้ไงว่าเออยากที่
เข้าใจเฮ้ยรอดนะเนี่ยแล้วเขาก็จะแบบไม่คุยกับเราไงแล้วเขาก็จะได้แบบโอเค That's a good word. It's a very useful word. ครับ Okay. What else? What else? Why? Okay. So enigmatic and it would be exciting to play this role. Oh, okay. ประโยคแป้งโอเคเลยพี่จะแก้แค่คำเดียวเมื่อกี้ for ต้องเป็น playing แต่จริงๆถ้าพูดเป็นธรรมชาตินะ to play so I think what you meant สิ่งที่แป้งหมายถึงคือ it would be exciting to play this role ใช่ไหมใช่โอเคดังนั้นเอาลองเอาใหม่ถ้าพูดอย่างนี้คือต้องเป็น it would be exciting to play this role good สิเมื่อกี้เขาเติม for ไปแต่คือถามว่า grammar มันผิดแต่ถามว่ามันรู้เรื่องไหม understandable of course ฟังรู้เรื่องแน่นอนนะก็คือมันจะเป็นเรื่องที่น่าตื่นเต้นที่จะได้เล่นบทบาทนี้สิ่งนี้จะบอกถือเป็นบทเรียนของน้องแบงค์กับคุณผู้ชมด้วยคือ you have to be very careful when you use the word exciting exciting คือน่าตื่นเต้นครับถ้ารู้สึกตื่นเต้นต้อง excited excitedถ้าแบงค์บอกว่ารู้ฉันรู้สึกผมรู้สึกตื่นเต้นก็ต้องพูด I am excited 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 yeah that's it okay แต่ถ้าบอกว่าหนังเรื่องนี้น่าตื่นเต้นก็ this film is exciting good นี่เป็นฝรั่งคุณเยอะแล้ว is exciting excitingแต่บางทีไม่มั่นใจพูดว่า excited บางทีไม่รู้ตัวไหนอิงหรือเอ็ดเขิน it's so excited I'm excitedก็ให้ฝรั่งเดาหรอว่าเกิดอะไรขึ้น You want to play this character so badly like อยากเล่นมากๆให้ลองเขาจะมีจุดเด่นของ The Joker คือหัวเราะป่ะใช่ Is it his laugh ใช่ไหมการหัวเราะของเขาที่มันเป็นแบบ like he is a psychopath like he is psychotic คือเป็นโรคจิตน่าลองเล่นซองหัวเราะสิได้ไหม1 2 3 go โชเฟอร์คนน่ารักเลยเอ้ยนี่ไม่กลัวนะอะโจ๊กเกอร์ในเวอร์ชันพี่ก็ได้Let's go for a quick break now ช่วงนี้นะคะจะต้องขอขอบคุณนะคะปรินเตอร์ริโก้ค่ะพักสักครู่ช่วงหน้ากลับมาเจอกันจ้าบ๊ายบายสนับสนุนโดยปรินเตอร์ริโก้ serving people betterสนับสนุนโดยผลิตภัณฑ์เครื่องเขียนคุณภาพจาก 3M กลับเข้าสู่ช่วง Learning by Doing โดย 3M ค่ะนี่ก่อนจะไปต่อจะต้องบอกว่านี่จะให้กระดาษเอาไว้เพราะว่าถือว่าเป็นนักเรียนดิฉันนะโอเคนี่ให้กระดาษแล้วก็ให้กล่องดินสอไปด้วยเอาไว้จดสับนี่กล่องดินสอดิฉันเองค่ะจดสับไว้ด้วยสมมุติว่าได้ you know if you hearsomething interesting. I mean, if you hear some interesting words, you know, you might write them down, okay? ครับภารกิจในวันนี้จะเป็นอะไรนั้นขอซองค่ะ Bank, I have something very special for you. Okay, วันนี้เป็นอย่างที่พิเศษเพราะว่าเรามีต้องทำภารกิจกันภารกิจจะเป็นภาษาอังกฤษ Bank ต้องใช้หูในการฟังว่าภารกิจคืออะไรแต่มันจะไม่ง่าย becauseI have a very special guest คือมีแขกที่พิเศษมากๆที่จะมาอ่านภารกิจให้นะครับเขาจะเป็นใครนั้นเขาจะเป็นใครนะ Please welcome Mr. Paul Burgess ค่ะเย้ขอบคุณค่ะ Hi Paul So when did you arrive? I arrived a week ago. Okay. Okay. Do you want to talk to him? Hello. Nice to meet you. Nice to meet you too. I follow you on Instagram. Oh, is it? Very? Of course. Yeah. Okay. ไปคุยกันเองเลยไหมดูไม่มองสักบ้านนี้เราเหมือนครอบครัวนะ Yes, you know, we are a family. It's just dad and dad and you know son. Okay, ประเด็นคือตอนนี้พอลมาแล้วนะคะแล้วก็พอลเนี่ย Paul can't speak Thai and you can speak English yes. so you might have to help him. ต้องช่วยนิดนึงโอเคแต่ว่าตอนนี้เนี่ยแบงก์ก็ต้องตั้งใจฟังภารกิจเพราะว่าจะเป็นภาษาอังกฤษเท่านั้น If you don't understand anything, just ask. ถามได้หรอ For today's mission.You are going to have a modern day's cowboy duel. Instead of using pistols, you will draw out your mobile phone and shoot each other by taking photos of each other's body parts as given in the instructions. แล้วเราจะเป็นคาวบอยกันใช่ไหมฮะ Yeah, okay. แล้วไงแล้วก็เราจะแบบ use mobile phone. Yeah, เราใช้ mobile phone คือมือถือ in instead of pistols. What is it? Pistol is อ๋อแบบ
ถ่ายยิงใช่ pistols คือปืนเราจะเอามือถือมาใช้แทนปืนเราจะเป็นคาร์บอยโอเค and shoot each other เราจะยิงกันละกันชูตก็คือเหมือนถ่ายภาพไปด้วยนะโดยการถ่ายรูป each other's body parts คืออะไรร่างกายส่วนต่างของร่างกาย as given in the instructions ที่มันจะมีคำแนะนำกำหนดมาให้โอเค good you're not gonna join usNo, I don't think so. No. Okay, okay. และตอนนี้นะคะพอลก็จะต้องบินกลับลอนดอนแล้ว He has to fly back to London now. So he just, yeah, he came here just for this. Just for this. Okay, yes. ขอบคุณพอลค่ะ Bye. Okay. We miss you. No. Bang, Paul, are you ready? Yes. We're going to begin now. Okay, we have our weapons. Okay, let me our wood แล้ว weapons. Weapons. Weapon. Weapon. Weapons.โอเคเรามีแล้วพร้อมนะคะคาร์บอยสายวันนี้ฉันพร้อมแล้วค่ะคาร์บอยหนุ่มพร้อมค่ะ3 2 1ชั่วมากชั่วมากนี่แหละนี่แหละอีชั่วนี่ได้ยังได้ยังได้ยังโอ้ยเอ้ยไม่ได้เลยอ่ะพี่ได้ค่ะเฮ้ยได้เหรอ There you go Zoom นี่ไงพี่ได้คิวโอเคอันต่อไปค่ะพร้อมค่ะ3 2 1เฮ้ยไม่มาไม่ได้อะไรเงี้ยฮี่นี่แหละฮี่ฮี่ฮี่ไม่ได้แล้วOne, two, three, go! ได้เหมือนกันอะเสมอเสมออันนี้รอ Okay guys, in this round, we'll set the target ourselves. Okay, เราจะตั้งเป้าด้วยตัวเองIs it difficult? Is it difficult? ตายแล้ว Three, two, one. Hey! ได้แล้ว Hey, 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 hey!Okay, what's yours? What's yours? Fingers. I need to touch my phone. ไหนครบทุกนิ้วเลยครบทุกนิ้วเลยสิ And he got all my fingers. Okay, he got all of them in one go, in one picture. Well done, of course. Okay, and now, sing. Elbow. Croissant. And this is what I got.Elbow. Elbow. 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 Who's the winner? Who's the winner? I don't know. Peasy. No, no, no. Hey, team, man, you're mad. Can I just say something? This is so wrong. Chana 2, Chana 1. Who's the winner, team man? Bang. My phone is running out of battery.ตรงนี้ไม่ได้บอกว่าโทรศัพท์กำลังวิ่งออกจากแบตนะคะภาพจะดูแย่เหมือนกันโทรศัพท์กำลังฟิววิ่งออกจากแบตไปเลยนะคะก็คือโทรศัพท์เนี่ยแบตจะหมดแล้วนะคะช่วงนี้ก็ต้องมาชาร์จแบตกันหน่อยที่ปกติเวลาเราจะชาร์จแบตเนี่ยสิ่งที่เกิดขึ้นก็คือว่าไม่รู้ว่าไหนเป็นอันไหนเคยเกิดขึ้นกับคุณไหมคะเคยเกิดขึ้นกับพี่บ่อยมากเลยจะดึงสายทีวีนะคะไปดึงพัดลมแล้ววันนี้ก็หาเข้าไปก็เสี่ยงตายเบาๆคือจะบอกว่าวันนี้พี่มีผู้ช่วยนะคะซึ่งปกติแล้วเนี่ยI find this really useful โดยส่วนตัวพี่รู้สึกว่านี่คือสิ่งที่มีประโยชน์มากๆนะคะแล้วก็วันนี้ผู้ช่วยของพี่ก็คือ Post-it Flags นะคะซึ่งเป็นรุ่น Pattern Collection ต้องขอบอกก่อนว่าเอาไว้ขั้นหนังสือน่ะขั้นหน้าหนังสือนั่นแหละปกติเพื่อให้มันหาง่ายแล้วก็สะดวกแน่นอนทุกคนใช้หน้าตาแต่ก่อนจะเป็นแบบนี้ท่าดาโอเคปะแต่ว่าตอนนี้เนี่ยจะบอกว่าอะไรมีเป็นแบบลายลูกศรออกมาเป็นรุ่นใหม่และรุ่นที่พี่จะแนะนำ because I love this พี่ชอบเป็นพิเศษก็คือรุ่นนี้เป็น pattern collection พี่ชอบก็เพราะว่าอะไรนี่คือชัดเจนอยากเขียนได้แต่อย่างนี้คือจบเลยปะเตือนตัวเองว่านี่ของ LG พันเข้าไปกรุ๊ปติดแน่นนะคะทนนานและตอนนี้นะคะเราก็ได้จัดระเบียบสายไฟแล้วพี่ว่าจริงๆแล้วสิ่งที่มหัศจรรย์มากของ post-it อันนี้คือมันสามารถเอามาประยุกต์ใช้ได้จากการแค่แบบขั้นหนังสือปกตินะคะเอามาทำแบบนี้ได้เข้าใจลงปากแล้วคุณจะไม่ต้องแบบเสี่ยงชีวิตอีกต่อไปนะคะต่อไปคุณดึงปลั๊กไหนออกก็คือปลั๊กนั้นล่ะค่ะ Let's go for a quick break now โอเคนะคะได้เวลาไปเบรกกันแล้วนะคะช่วงหน้านะคะ Omo Bright Future Academy สักครู่เดียวค่ะวู้ฮู้สนับสนุนโดยผลิตภัณฑ์เครื่องเขียนคุณภาพจาก 3M
นับสนุนโดย OMO Bright Future Academy ชุดเจิดจ้าภาษาเก่งอนาคตสดใส Clean and Clear Natural Bright Face Wash เผยผิว Bright อย่างเป็นธรรมชาติกับโค้ชช่วงสุดท้ายของรายการเรากับช่วง OMO Bright Future Academy ค่ะOkay, so now let's do something fun. Before we play the next game, can I ask you to set the punishment for the loser of this game? ต้องเขียนบทลงโทษให้คนแพ้ใช่ไหมให้กับคนแพ้ okay. Be imaginative. Okay. แต่ว่าจะต้องระวังด้วยเพราะว่าเธออาจจะแพ้ไง You might lose. แล้วเริ่ม Please.Oh my gosh, I'm not gonna lose then. ฉันจะไม่แพ้ฉันจะไม่แพ้อ่ะในช่วงนี้นะคะกติกาของเกม Give Me a Clue ของเราจะเป็นยังไงไปฟังกันค่ะ In Give Me a Clue, the players have to work together to get at least 5 correct answers out of 7. Our guest will give clues in English leading to the answer on each of the cards and Luke Goff has 20 seconds to give his answer. The topic for today's mystery words isOh, things associated with sports. แบงค์ก็เป็นคนใบ้นะคะเดี๋ยวพี่จะเดาแล้วก็อ้าวเราอยู่ทีมเดียวกันไงแบงค์ฮะ we're not competing you and I we have to help we have to help each other คือเราต้องช่วยกันนั่นหมายความว่าถ้าเราแพ้ if we both lose we both will be punished เอ้าเราต้องผ่านไปให้ได้นะพี่แฟนมันไม่ได้จริงจังขนาดนั้นอะไรจะมาปลอบใจเราต้องผ่านอะไรอะไรขนาดนั้นเขียนโมเมนต์เมื่อกี้ได้นายเราจะโอเคมันแปลว่าการแข่งขันที่ยิ่งใหญ่เก่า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 come on come on bank 20 seconds come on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  what is it bank when you want to change substitute what substitute คือเหมือนเป็นแบบผู้เล่นแทนอะไรเงี้ยย่างจังเลยwhen the player want to play in the pace the player want to, the player play in the pace in the pace field ใช่field สนามผู้เล่นเล่นในที่สนามเราไม่แพ้แล้วแหละแบงค์แบงค์แบงค์เราได้แค่2อ่ะเหรออ่ะเร็ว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  next when you play basketball and you want to shoot for the point in the shoot to hook yes hook You know what? Because I think คือเวลาแบงค์ใบ้สังเกตแบงค์พูดภาษาอังกฤษเยอะมากเพราะอะไรหรือเปล่า You don't worry too much มันไม่กังวลอะแล้วเหมือนมันต้องแบบต้องรอด Survive คือว่าเราจะพูดภาษาอังกฤษคือ I need to survive Next bank come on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  จ้าหอโหแบงค์ไม่รอcome on The person who checks The player. Oh, the person who chooses the player. เวลาแบบ referee กรรมการใช่ไหมใช่ดีวะใช่เออใช่คือต้องบอกก่อนเลยว่า no คือไม่ว่าจะเป็นยังไงก็ตามนะ we understand each other and that's the main thing การเรียนภาษามันเป็นเรื่องของความเข้าใจค่ะ referee กรรมการ next one come on now I think we're gonna win now เออถือเราเออนี่เราก็ชนะ then we will winกีฬา when you want to visit some sports and you sit in the place when you place want to see place visit some sport เยี่ยมกีฬานั่งไหน when you want to see stand หมดเวลาโกงแบงค์ next one ไปเลยครับชนะให้ได้ไปมันไม่ให้ก็คือไม่ให้The thing you use to hit the ball. Okay. Hey, okay. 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 Racket. What? โฆษณาสิ่งที่ใช้ตีลูกบอล
ก็คือ racket racket ก็คือเหมือน racket ที่เราพูดงานนะ racket ก็คือเป็นเหมือนไม้ตีเทนนิสกับไม้ตีแบดมินตันแบงค์ well done well done well done เราชนะค่ะเราดูซิว่าแบงค์จะทำอะไรกับเพ่เน่แกลายมากอันนี้คือทุเรศมากที่สุดแล้ว This is the worst punishment ever ถอดแว่นน่ะคือของพี่โอยังค้างเดียวอ่ะอันนี้คือมันเกินไปเลยถอดแว่นแล้วทำหน้าเซ็กซี่ลง IG อ่ะเป็นไงวันนี้มารายการเราสนุกไหมสนุกฮะตอนแรกเกรงตอนแรกเกรงตอนนี้เป็นไงบ้างดีฮะตอนนี้โอเคแล้วเห็นไหมคือสุดท้ายแล้วกฎข้อเดียวกับการพูดภาษาให้ได้คือต้องรอดอยากให้ฝากถึงเด็กที่ตามเราอยู่แล้วกำลังฝึกภาษาอังกฤษหน่อยเพราะว่าเราก็เป็นหนึ่งในคนที่กลัวพี่ยอมรับเลยตอนที่แบบพี่มาสอนพี่ก็แอบหนักใจว่าจะช่วยเขาได้หรือเปล่าอะไรอย่างเงี้ยเนาะฝากถึงพวกเขาหน่อยเป็นภาษาไทยแล้วกันเนาะ yes ครับผมก็ฝากถึงทุกคนที่กำลังแบบว่ากำลังเรียนภาษาอังกฤษอยู่ตอนนี้หรือว่าแบบว่าผ่านช่วงการเรียนมาแล้วแล้วยังไม่ได้ภาษาอังกฤษอะไรเงี้ยผมรู้สึกว่าภาษาอังกฤษมันเป็นอะไรที่สำคัญต่อชีวิตมากมันไม่สามารถที่จะแบบหนีไปได้ตลอดชีวิตเลย you have two options now okay คุณมีสองทางเลือกตอนนี้ one run away forever วิ่งหนีตลอดชีวิตกับ two face it nowเผชิญหน้ากับมันตอนนี้เลยโอเคนะแล้วพี่ว่าแบงก์ก็ได้เผชิญหน้ามาแล้วถึงมาทั้งจะ run away มาสำหรับในวันนี้นะคะก็ต้องลากันแล้วนะคะกลับมาเจอกันได้ใหม่กับรายการ Luke Goff's English Room นะคะดูย้อนหลังได้ทุกตอนใน YouTube ของเรานะคะอย่าลืมนะคะไปกดไลค์กันใน Facebook นะคะแล้วก็มาตามกันใน Instagram นะคะทุกแรงคอมเมนต์แรงสนับสนุนของคุณนะทำให้รายการของเราอยู่ได้ต่อเนื่องยาวนานแบบนี้นะคะแล้วก็จำไว้นะย้ำตลอดเลยนะคะผู้ใหญ่ใจดีที่เขามาเขาไม่ได้มาเล่นๆเขามาเพื่อย้ำเตือนคุณนะคะว่า it's your time to shine and remember you have to shine bright ก่อนลากันไปในวันนี้นะคะเรามาเลือก word of the day นะคะให้น้องแบงค์เลือกดีกว่าเอาคำไหนดีครับแบงค์หาอะไรตลกไม่ word of the day เลือกเลยที่วันนี้มันใสซื่อจริงๆอยู่นี่ไม่มีแบงค์ก็ enigmaticโอเค so แบงค์ได้เลือกคำว่า enigmatic นะคะแปลว่าซึ่งยากที่จะเข้าใจนั่นเองนะเป็น adjective เอาไปสร้างเป็นประโยคนะคะเอาประโยคภาษาอังกฤษของคุณใช้เป็น caption นะคะแล้วก็ลงใน IG มา #EnglishRoomTV นะคะทุกสัปดาห์เราประกาศรางวัลที่ Instagram ของเรานะคะและทำนะคะเพราะทุกสัปดาห์เราแจก gift set นะคะจาก 3M 5รางวัลWe have to say goodbye now. วันนี้ลาแล้วนะคะอย่าลืมสนุกกับภาษาอังกฤษแล้วก็กลับมาเจอกันใหม่สัปดาห์หน้าสวัสดีค่ะสวัสดีค่ะบ๊ายบายสนับสนุนโดย OMO Bright Future Academy ชุดเจิดจ้าภาษาเก่งอนาคตสดใส Clean and Clear Natural Bright Face Wash เผยผิว Bright อย่างเป็นธรรมชาติ Britney Spears no no ไม่ทันไม่อ่ะเว้ยไม่แต่จริงผมไม่เคยฟังเลยอะไม่หรืออาจจะเคยฟังนะพี่เคยฟังมา Oh baby baby how was I supposed to know Oops I did it again อย่ามาทำหน้าแบบนี้ไปอยู่ไหนมาเพลงเขาจะดังผมไม่เคยฟัง